हाय गाइस वेलकम टू विलेज टूर ब्लॉक सो इपड़े मैं मंच प्लेस अर्रर प्लेस वच्चा सो इदे मार्निंग मैं अतन अड़का शॉप अतन चप्पन इनफॉर्मेशन प्रकार मैं इकड़कते राव जी अतन मन की इंस्टाग्राम अप्रोच सो अतने इकड़ मुझे इकड़ चूस् कदा इधे कंस्ट्रक्षन साइट रूम मूड फ्लोर अंदर इकड़को कंस्ट्रक्षन साइटे सो इवी चूसरा चल मतलब मोलचा असल आगेपोनि अतन मन की चपाड़ो सो मोसारी क्लियर एक्सप्लेन फ्रेंड्स एमेंटे इकड़ कंस्ट्रक्षन जगेट वर्कर पैन निर्धारण कड़ा काण असल अभी निजाने पड़ा लेदे एवरना तोशारे इदे उ को मंदमारे अतन चप्पन रख प्रकार मैं षाप अतन अतन कावासीगा ऐक्चुअल कंस्ट्रक्षन कंस्ट्रक्षन जरिए सैट नरबली अंतर को मंद पोटेल कोसर को मंदल मनस वर्कर्स तोसेदी अट्ला इंटेंशनल मनक सो अदे जी अब रोमर अभी अंतु निजमने मनक सो अतनते अला कड़ी ई मीन नैटबड़ी कड़ी चलोट अभी अंतर मन को वास्तवते का अड्चे मन की प्रॉब्लम अने स्टार्ट सो अतने तरवा अतन दय्य इकड़े मारी अत निजें ऐक्सीडेंटल चलते मन की लेदे कावासीगा तोसी चंपेश सो अतु दय्य मारे इधर मुगर वर्कर्स पैन नीचे तोयानक ट्रई चसा फ्रेंड्स अंदर वाचन अच्छे बलैंटे नईट इकड़ कंस्ट्रक्षन सैट कदा इक मत दा संबंधी एक्विपमेंट इनप सामान मोतम एक्विपमेंट इकड़े उठाएं सो अंदमन वाचन अटार मिड नाइट वंट गंट आ टाइम अत की पैन नीचे एवरो नव्त सौंड विपरीत विनपड़न सो अतने अड़ेदो एवरो मनसो पैक फ्रेंड्स पैक तरह अत पैन एवरो निजा नैटिंद सो अच्छे का नैटार नैटन तरह पैन अतन कड़ अतन प्राणा को मन वाचन सो अच्छी इकड़ संथिंग एदो जो कंप्लीट कंस्ट्रक्षन सैटे क्लोज आलमोस्ट प्रॉपर्टी चाला पेद्दगा उंदी पक्कन कंस्ट्रक्षन अनेदी मध्यलो आपेसुन्नारु सो इप्पुडैते मनं भयंकरमैन प्लेस नि एक्स्प्लोर चेयडानिकि वेल्तुन्नामु लोपलिकि वेल्लेसि ओकसारि ट्रई चेद्दाम अंटे ऐ मीन एक्स्प्लोर चेद्दाम अदि एंतवरकु वास्तवम अदि अनि चेप्पेसि తాడిచిట్టా हाई गैस मेकते ऐप इंट्रेस्टिंग ऐप चाहा अदे विंजो गोल्ड इधे इंडिया गेमिंग प्लेटफॉर्म इध वन आफ मोस्ट इन मेन वे फ्री फायर लूडो क्यारम रम्मी चाले उन्ई प्लस कैश गेम्स उन्ई सो मेर आ कैश गेम्स आड़ी मनी अच्छे ईजी एर्न अदे विधा गैस देर इज़ विंजो स्टोर अन्ट अंदर वे फ्री फायर लॉर्ड मोबाइल माइनक्राफ्ट टाइप्स ऑफ गेम्स अच्छे उन्मा अक्टे मन की करेंसी उ दाने मन चला डिस्काउंट प्राइस करेंसी कौच्छ सो दिन वाले मन की वॉचेस वस्ताई सो मन अक्टे सब्सक्राइब चला तक डिस्काउंट रेट की दाने सब्सक्राइब्चन सो अदे विधि में मैं ए गेम्स आड़ी आ मनी गेलो आ मनी ईजी यूपीआई द्वारा यानी पेटीएम द्वारा यानी मन बैंक ईजी ट्रांसफर अच्छे चुस्कन सो ఇంకెందుకు ఆలస్యం కింద డిస్క్రిప్షన్ లో లింక్ అయితే ప్రొవైడ్ చేస్తాను అక్కడ నుంచి అయితే మీరు డౌన్లోడ్ చేసుకొని గేమ్స్ అయితే ఆడి ఎంజాయ్ అయితే చేయండి సో మొత్తం ఎన్నో సంవత్సరాల నుంచి ఇది కన్స్ట్రక్షన్ సైట్ అయితే క్లోజ్ చేశారు ఫ్రెండ్స్ ఇది మొత్తం చూసుకున్నట్లయితే ఇదంతా కొండ ప్రాంతం सो इकड़ेवर इधी ना अपार्टेंट क्रत अपार्टेंट कटा ट्रई जा चूसको जाग्रा
అది తెలిసి మన వాళ్ళు చనిపోయింది అటు సైడ్ అనుకుంటున్నాను. అటు ఉంది కదా, అక్కడ పై నుంచి థర్డ్ ఫ్లోర్ నుంచి తోసేసారంట. ఫ్రెండ్స్, ఇట్లాంటి మూఢనమ్మకాలు అయితే చాలా దిక్కున అయితే నడుస్తున్నాయి స్టిల్ ఇప్పుడికి కూడా. ఏంటంటే నరబలి ఇస్తే సంథింగ్ దిష్ట అంటారు కదా, దిష్ట సంథింగ్ ఏదో అలా ఇస్తే మంచి జరుగుతుంది అని చెప్పేసి మూఢనమ్మకాలు అయితే నమ్ముతుంటారు. కానీ మీరైతే అట్లాంటి ఎవరు కూడా నమ్మొద్దు ఫ్రెండ్స్, అంత మూఢనమ్మకాలు నిజంగానే. సో అలా బలించడాలు ఇట్లాంటివి అయితే చేయొద్దండి ఎవరు కూడా. నీకు వినపడిందా? ఏంది ఇదా? ఇది ఇది గాలికి పేపర్లు కొట్టుకుంటాను. జాగ్రత్త, ఏదో కానీ ఒక సౌండ్ అయితే వచ్చింది. ఫ్రెండ్స్, ఇది మొత్తం ఇదంతా అడవి ప్రాంతం లాగుంది. హలో, ఏ హలో, జాగ్రత్త. వినపడింది నీకు కూడా క్లియర్గా? పైన నుంచి వచ్చిందిరా.
ఇది వాటర్ ఇది టీ ఫ్రెండ్స్ ఇక్కడ ఏమైనా కనపడుతుందా? నాకైతే ఏం కనిపించట్లేదు. పైన అయితే ఏం లేదురా. టైం వచ్చేసి 12:48 అయింది. చూపిస్తానండి. Okay, Google. I'm listening. How can I help today? What is the time now? It's 12:48 a.m. Chusaru kada friends. ఇప్పుడైతే 12:48 ఏమవుతుంది? సో మనకి ఇక్కడ నుంచి ఏదో ఎవరో నవ్వినట్టు నిజంగా నవ్వినట్టు సౌండ్ అయితే ఇంపడింది. సో కానీ దగ్గరికి వచ్చి చూస్తే ఎవరు కూడా లేరు. అది భయంకరంగా నవ్వినట్టు. అది కెమెరాలో ఏమాత్రం క్యాప్చర్ అయిందో మనకైతే అర్థం కావట్లేదు నాకు. రే నీకు కనబడిందిగా? కమ్మీల మీద పడింది ఇది కూడా రాయి. నా తెలిసి ఇటు సైడే పడి ఉంటారు పై నుంచి. ఫ్రెండ్స్ ఇక్కడ ఎవరో తిరుగుతున్నారు చేస్తున్నారని చెప్పేసి ఒక వార్త అయితే ఫుల్ టాపిక్ అంటే హాట్ టాపిక్గా ఉంది ఇక్కడ. కానీ మనకు కూడా ఎవరో నవ్వినట్టు సౌండ్ అయితే వినపడింది కానీ ఎవరు కూడా కనిపించలేదు. సో ఆల్మోస్ట్ చూసారు కదా 12:50 అయితే ఐ మీన్ 12:50 అయితే అవుతుంది. సో మేము ఆల్మోస్ట్ ఇక్కడికి వచ్చేసరికి 12:10, 12:20 ఆ టైం ఆ మధ్యలో అయితే అయింది. సో అప్పుడు దాకా ఇక్కడే ఉన్నాము. సో ల్యాండ్ మటుకు చాలా పెద్దది రా ఇది. ఫ్రెండ్స్ ఇట్లాంటి సెంటిమెంట్లు అయితే చాలామంది మూఢనమ్మకాలు నమ్మి చేస్తుంటారు. చదువుకున్న వాళ్ళు కూడా కొంతమంది అలా చేస్తుంటారు. కానీ ఏవి కూడా నమ్మొద్దండి. ఇట్లా బలిస్తే కానీ మంచి జరుగుతుంది అని చెప్పేసి అలాంటివి అయితే చేయొద్దండి. ఇది ఎంతవరకు వాస్తవం మనకైతే తెలియదు. అంటే నిజంగానే ఇక్కడ నరబలి ఇచ్చారు అంటే అతన్ని కావాల్సిందిగా చంపారని చెప్పేసి అంటే రూమర్స్ అయితే ఉన్నాయి. ఎంతవరకు నిజమైతే తెలియదు. కానీ అలాంటి గంటకు ఎప్పుడు కూడా ఎవరు కూడా ఎంకరేజ్ చేయొద్దండి. అలాంటివి అయితే చేయొద్దండి నిజంగా. సో అది ఎవరిది కూడా ప్రాణమే. అది ఏదో కోడిని అంటే చిన్న చిన్న మేకలను అవి ఇస్తారు కానీ అవి కూడా ఇవ్వకూడదు. కానీ అవి కూడా ఇస్తుంటారు వాటి వరకు ఓకే. కానీ నరబలి అనేది
మీ అతనికి కూడా ఎన్నో ఆశలు ఎన్నో ఇది ఉంటాయి, కానీ అతన్ని మీరు అలా చంపడం అనేది చాలా తప్పు. మేబీ అతను దానివల్ల ఇక్కడ మేబీ తిరుగుతున్నాడేమని నాకు అనిపిస్తుంది. సో ఎవరు కూడా నిర్దాక్షిణ్యంగా చనిపోవడం ఎలా అంటే అతను కోరికలు ఏ ఉండుంటాయి అతనిలో. సో కానీ ఇలా చనిపోవడం అనేది చాలా బాధాకరమైన విషయము. ఎవరు కూడా ఇలాంటి ఎంకరేజ్ కానీ ఇట్లాంటివి కానీ చేయొద్దండి. సో ఇక్కడ పైన వాచ్మెన్ కూడా పైకి ఎట్లా ఎట్లా వెళ్తే అక్కడ నుంచి అయితే నెట్టి అతన్ని చంపడం అయితే జరిగిందంట ఫ్రెండ్స్. సో అప్పటి నుంచి ఇక్కడ వాచ్మెన్ కదా, ఇంకెవరు ఉండట్లేదు. ఇక్కడ ల్యాండ్ ఓనర్సే దీన్ని మొత్తం ఐ మీన్ క్లోజ్ చేశారు. వర్క్ కానీ ఏం కానీ జరగట్లేదు. మీకు చూసుకున్నట్లయితే ఒకసారి చూపుతురా మొత్తం. మొత్తం ఇక్కడ చూసుకున్నట్లయితే ఇక్కడ మొత్తం మనకి చెట్లతోటి ఫుల్ నిండిపోయింది. సో ఏమాత్రం కూడా ఇది యూజ్ చేయక ఎన్నో సంవత్సరాల నుంచి అయితే ఇది యూజ్ చేయట్లేదు. బాబు నేను నేను వెళ్ళిపోయిన ఒకసారి నేను చెక్ చేసి వస్తా. నువ్వు ఇక్కడే ఉంటావా? నువ్వు ఎక్కడే ఉండు, నేను వెళ్ళేసి జాగ్రత్త. లైట్ నీ దగ్గరికి పెట్టుకో. ఫ్రెండ్స్ ఇందాక ఇక్కడి నుంచి మనకు ఒక సౌండ్ అయితే వచ్చింది. సో నేను ఒక్కడిని ఇప్పుడు లోపలికైతే వెళ్తున్నాను. మనకి పైన నుంచి ఒక సౌండ్ అయితే వస్తుంది, కానీ అది దానివల్ల అయితే సౌండ్ వస్తుంది. సో మనకి ఎవరో నవ్వినట్టు ఒక సౌండ్ అయితే వచ్చింది ఇక్కడ నుంచి. సో మా కెమెరా బాబుని అయితే అక్కడ పెట్టాను. బాబు ఆడే ఉండు, ఆడే ఉండు, ఆడే ఉండు. సో నేను అక్కడిని అయితే ఎవరైనా ఇక్కడ హలో కనపడుతుందిగా ఫ్రెండ్స్. ఆల్మోస్ట్ ఇది థర్డ్ ఫ్లోర్, ఇది చాలా హైట్ అయితే ఉంది బిల్డింగ్. ఏందా ఫ్రెండ్స్ రే నిజం చెప్పురా, లైట్ కూడా ఏడొచ్చబడిందా నెట్. హలో నిజంగా నెట్టారా? ఫ్రెండ్స్ మన బాబుని కూడా ఎవరో నెట్టడానికి ట్రై చేసిందంట, కానీ ఇక్కడ ఎవరు కూడా లేరు.